గాంధీ గారి సిద్ధాంతాలు, సత్యాగ్రహలే ఆయనకు సాధారణ ఆయుధాలు. అవి ఇంకా ఉన్నాయా అన్నడానికి మన సంస్కృతే నిదర్శనం. ఆయన కలల రూపమే 1983 సంవత్సరంలో శ్రీ కెఆర్ నాగరాజ్ గారు స్థాపించిన రామ్రాజ్ సంస్థ. రామ్రాజ్ తన కఠిన శ్రమంతోనూ ఉత్తమమైన పనితనంతో ఇవాళ గాంధీ కలలు కన్న రామరాజ్యంగా అభివృద్ధి చెందినది. సాధారణ విధనంలో నుంచి పెద్ద వృక్షంగా ఎదిగి శాఖోప శాఖలుగా విస్తరించిన ఈ వృక్షం ఒక్క వేళ్ల నుండి చూద్దామా? మా సంస్థ నుంచి వచ్చే దుస్తులన్నీ ఉత్తమమైన కొత్త సాంకేతిక పరిజ్ఞానంతో వస్తున్నవి. ఈ కొత్త సాంకేతిక పరిజ్ఞానంతోనే దోవతలు వస్తున్నాయి. గ్రే క్లాత్ను పూర్తిగా పరిశోధించిన తర్వాతే ప్రాసెసింగ్లోకి పంపబడుతుంది. ప్రపంచంలోనే అతి కొత్త మెషినరీస్ తోటి కూడిన అల్ట్రా ఫెరాక్సైడ్ ప్రాసెసింగ్తో చేయబడుతుంది. చాలా పరిశోధనలు చేసిన తర్వాతే కటింగ్, ప్యాకింగ్ చేసి సెంట్రల్ స్టోరేజెస్కు పంపబడుతుంది. అలాగే కొత్త ఇంపోర్టెడ్ మెషినరీస్తో బనియన్ క్లాత్ నిట్ చేయబడుతుంది. క్వాలిటీ చెక్ చేయబడి బ్లీచింగ్, కాంపాక్టింగ్ చేయబడుతుంది. షింకేజ్ కోసం 3 నెలలు స్టోర్ చేసిన తర్వాతనే మెషిన్ కటింగ్ చేసి కుట్టబడుతుంది.
తర్వాత ఒక్కొక్క పీస్ను పూర్తిగా పరిశోధించి స్టీమ్ ఐరన్ చేసి ప్యాకింగ్కు పంపబడు. అలాగే కొత్త సాంకేతిక పరిజ్ఞానంతో రామ్రాజ్ షర్ట్స్ తయారవుతున్నాయి. చాలా రోజులు ఉండే దుస్తులు ఒక్కొక్క మిలిమీటర్ అతి జాగ్రత్తగా ఇంపోర్టెడ్ మెషిన్స్తో తయారు చేయబడుతుంది. ప్యాంటీస్, లేడీస్ స్లిప్స్, హ్యాండ్ కర్చీఫ్స్, దోతీ బెల్ట్స్ అన్నీ ప్యాకింగ్ యూనిట్లో ప్యాక్ చేయబడి డీలర్ కస్టమర్ అవసరాలకు తగ్గట్టు డెలివరీ చేయబడుతుంది. இந்த ராம்ராஜ் நிறுவனத்தில் எங்கள் தலைமை அதிகாரிகள் 5 டிபார்ட்மெண்ட்டாக பிரித்து வச்சுருக்காங்க. எல்லாருமே வந்து டீமாக ஒன்றுக்கொன்று கலந்து எந்த இடத்துலையுமே வந்து குவாலிட்டிக்கு காம்ப்ரமைஸ் இல்லாமல் நல்ல முறையாக கொண்டு வந்தங்காட்டி தான் இன்றைக்கி இந்த வெண்மை புரட்சி எங்களால் பண்ண முடிஞ்சிருக்கு. இந்த ராம்ராஜ் நிறுவனத்தின் வளர்ச்சிக்கு காரணமே தரம் தான். தரத்தை ஆரம்ப காலத்தில் கம்பெனி சிறுசாக இருக்கிற போது இருந்தேன், இன்னும் இந்தளவுக்கு பெரிய வளர்ச்சி அடைகிற போது வரைக்குமே எந்த இடத்துலையுமே வந்து நாங்கள் இந்த குவாலிட்டி காம்ப்ரமைஸ் பண்ணிக்கவே இல்லை. தரத்தை சரியான முறையில் கொடுத்துட்டு இருந்தங்காட்டி தான் என்னுடைய வாடிக்கையாளர்கள் பெரிய வரவேற்பு பெற்று இந்த நிறுவனம் இந்தளவுக்கு வளர்ச்சி அடைஞ்சிருக்குது. இந்த நிறுவனம் இந்தளவுக்கு வளர்ச்சி அடைஞ்சதுக்கு மெயின் காரணமே தரம்தான், குவாலிட்டி தான். இவ்வளவு விஷயங்களை வந்து நாங்கள் உள்ளடக்கி இதை வந்து நடைமுறைப்படுத்தி செயல்பட்டதன் காரணத்தினால தான் ஜெர்மன் நிறுவனமான ஐஎஸ்ஓ டியூவி கம்பெனி வந்து எங்களுக்கு வந்து முதல் முதல்ல வேஸ்டிக்கு பனியனுக்கு சர்ட்டுக்குன்னு ஐஎஸ்ஓ சர்டிஃபிகேட் கொடுத்துருக்கு. இன்றைக்கி ஐஎஸ்ஓ சர்டிஃபிகேட் டியூவி கம்பெனியில் இருக்கிற ஒரே கம்பெனி இந்த ராம்ராஜ் நிறுவனம் தான். இந்த ராம்ராஜ் நிறுவனத்தோட வளர்ச்சிக்கு ஆரம்ப காலத்திலேருந்தே உறுதுணையாக இருக்கிறது தமிழ்நாட்டில் இருக்கிற டீலர் மட்டுமல்லாமல் ஆந்திர பிரதேசம், கர்நாடகா, கேரளாவில் இருக்கிற அனைத்து டீலருமே எங்களுடைய தரம் நல்ல முறையில் இருக்கிறதுனால இதைய எளிதாக மக்களிடத்தில் சென்றடைய ஒரு பெரிய உறுதுணையாக பலமாக இருந்தாங்க. இந்த பிராண்ட் ராம்ராஜ் பிராண்டை வச்சுட்டு நாங்கள் இன்னும் எங்களுடைய சிறகு அதிக அளவுக்கு விரிக்க முடியுங்கிற நம்பிக்கை இருக்குது. இப்போ சவுத் இந்தியா மட்டும் பண்ணிகிட்ருக்கோம், இன்னும் நார்த் இந்தியாவுக்கு போகலான்ட்ருக்கோம், இன்னும் உலகளவில் எங்கள் மார்க்கெட்டை பெரிதுபடுத்தலாம்னு நினச்சிட்ருக்கோம். அதுக்கு உண்டான எல்லா வகையான இன்ஃப்ராஸ்ட்ரக்சருமே இப்போ எங்களுக்கு அடிப்படை வசதி அமைஞ்சிருக்கு. இதை வச்சு நல்ல முறையாக எங்கிட்ட இருக்கிற டீலரை நல்ல பொருளாதாரத்தை உயர்த்தளவுக்கு எங்களால் உள்ள சப்போர்ட் பண்ண முடியும். எங்கிட்ட வாங்கக்கூடிய வாடிக்கையாளர்கள் அவங்க உண்மையை உழைச்சி கொடுத்த பணத்துக்கு வேலையான சரக்கு கொடுக்க முடியும். எங்கள் நம்பி இருக்கிற ஆயிரக்கணக்கான நெசவாளர் குடும்பத்துடைய பொருளாதாரத்தை மேம்படுத்த முடியும். உத்தமமான ப்ராடக்ட் நியாயமான தார மாத்திரமே காக்குண்டா కస్టమర్కు రామ్రాజ్ చాలా విలువైన ప్రకటనలు, బహుమతులు ఇస్తుంది. ప్రస్తుతం రామ్రాజ్ ప్రొడక్ట్స్ అన్నీ ప్రజలకు తెలియని ముఖ్య నగరంలో షోరూమ్స్ తెరవబడుతున్నాయి.
బ్రాండ్ అవేర్నెస్. దీని ద్వారా త్వరగా రామ్రాజ్ డీలర్స్ పొగడబడేట్టుగా ఉంటుంది. రామ్రాజ్ మేనేజర్స్కు, వర్కర్స్కు టెక్నికల్ ట్రైనింగ్ కాకుండా మనవల కల యోగా అనే మెడిటేషన్ కూడా నేర్పబడుతుంది. రామ్రాజ్ తన విద్యుత్ అవసరాలన్నీ గాలిమూలంగా ఉత్పత్తి చేసి పచ్చని ప్రపంచానికి అందించేందుకు ఆ దారిలో ప్రయాణిస్తుంది. రామ్రాజ్ సంస్థ వర్తక వ్యాపారంలో కాకుండా సమాజ సేవలోనూ పూర్తిగా భాగం పంచుకుంటుంది. తిరుప్పూర్లో 2 టెంపుల్స్ ఆఫ్ కాన్షియస్నెస్ మరియు 18 మెడిటేషన్ సెంటర్స్లోనూ నడుపుతూ ప్రపంచ సమాజ సేవ సంఘం వైస్ ప్రెసిడెంట్గా ఉంటూ శ్రీ నాగరాజ్ తమ బాధ్యతలన్నీ పరిపూర్ణంగా నిర్వహిస్తున్నారు. మరియు కంబం కలగం ప్రెసిడెంట్గా ఉండి లిటరరీ సర్వీస్కు కూడా తనను అర్పణ చేసుకున్నారు. రామ్రాజ్ అనే ఈ మహావృక్షం తన అవసరాలకి, తన ఉత్పత్తికి, తన పెరుగుదలకే కాకుండా తన అభివృద్ధిని ప్రజలతో పంచుకుని గాంధీ గారి మార్గంలో పయనిస్తుంది.